이지선 씨라고 한국에 여자분이 있습니다. 韓国にイ・チソンという女性の方がいました。 제가 설교 시간에 한번 그분의 스토리를 이야기했는데 一度以前この方のストーリーを話したことがありますが、 이화여자 대학교 4학년이었죠. イワ女子大学校の4年生でした。 기독교 학교 대학이죠. キリスト教の学校ですが、 이제 차를 타고 가다가 오빠하고 차로 타고 가다가 이제 충돌 사고가 7 충돌이 있어가지고 몸에 화상을 입었어요. 自分のお兄ちゃんと一緒に車に乗って向かっていたところ、70衝突が起きて、車が火で覆われ、自分も火傷を負いました。 그 사람이 실제 얼굴도 봤고 화상당 얼굴을 봤는데 한국에서 화상당한 사람치고 1등 아니면 2등 정도 될 만큼 얼굴이 그렇게 화상된 얼굴이. 火傷を負う前の顔と火傷を負った後の顔を見ましたが、本当にもう火傷でもうめちゃくちゃになった顔でした。 살 가망이 없고 살아도 인간의 노릇을 할 수가 없는 거예요. 生きる希望もなければ生きていたとしても人間として生きられないくらいでした。 7개월 동안 병원에 입원해서 40분 동안 이식 수술 받았겠지. 7ヶ月病院に入院し40回の手術を得ました。 이 엄지 손가락만 놔두고 나머지 8손가락은 한 마디 다 잘라버렸어요. 없어요. 한 마디씩 다 잘라버려가지고. 手の親指以外他の指8本の指はすべて切られています。 한참 꿈 많은 여자 대학생. ものすごい夢で満たされていた女子大学生でしょう。 인생 무너진 거죠. 人生が完全に崩れたわけです。 근데 이 사람이 자기는 우리가 말하고 있는 망대인데 이 사람이 망대를 알았는지 몰랐는지 모르겠지만은 자기 나름대로 인생의 망대가 있은 거예요. 私たちが今やぐらと言っていますが、その女性がそれを知っていたかどうかわかりませんが、その女性なりに自分のやぐらを立て始めたわけです。 뭔가 세상을 이길 수 있는 망대를 만들었기 때문에 그들이 그 인생을 다시 출발할 수 있는 거예요. 何か自分がこんな自分でも世に勝つことができる自分のやぐらを立てていたので、また新しい出発ができたのでしょう。 보통 사람 같으면 또 여자인데 뭐 극단적인 선택도 할 수 있잖아요. 普通の女性だったら極端的な選択もできたはずです。 얼굴 보면은 남들이 두 분 이렇게 쳐다볼 수 없는 얼굴이니까. 顔を一度見たら二度と見たくないような顔です。 제2의 인생을 출발했어요. しかし第二の人生を始めました。 미국을 떠나서 캘리포니아 UCLA 대학에서 공부했어요. アメリカの UCLA 大学に移り、そこで勉強しました。 거기서 박사학위를 땄어요. そこで博士号を取ります。 그리고 한국으로 들어와서 한국의 다른 대학에서도 교수 노릇을 했어요. また韓国に戻ってきて、ある大学で教授として仕事をします。 지난주 뉴스 보니까 자기 모교인 이화여자대학교에 교수로 간 거예요. 先週のニュースによると、自分の母校だったそのイワ女子大学に教授として行きました。 여러분의 속에 세상을 이길 수 있는 여러분의 나름대로 복음의 망대가 없으면요, 우리는 사단에게 당하는 거예요. 皆さんの中にこの世に勝つことができる福音の櫓が立てられていないとサタンにやられてしまいます。 세계적으로 유명한 사람들은 다 약한 사람들이었어요. 世界的な人々は皆弱い人々でした。 베토벤 같은 사람은 기머거리잖아요. ベートーベンは耳が聞こえません。 에디슨 같은 사람은 기차에서 떨어져서 고막 파열돼 エ 버렸어요. ジソンも事故によって鼓膜が破れていました。 크로스비는 소경이잖아요. クロスビーは盲目です。 백화점의 왕인 원한메이커는 초등학교 2학년밖에 못 다녔어요. 百貨店の王、創始者と言われるワナメーカーは小学校2年生までしか学校に通ってい 또 ません。 놀라운 이야기는요, 성경의 인물들은 보면 전부 다 연약한 사람이에요. もっと驚くべきことは聖書に出てくる人々はより弱い人々でした。 하나님의 성품은 좀 이상한 것 같아요. 神は性格が少しおかしいのかなと思います。 하나님은 강자를 안 썼어요. 神は強いものを用いられませんでした。 하나님은 거의다가 약한 자를 쓰신 거예요. ほとんど弱いものを用いられます。 설교 듣지 말고 하나님 말씀 듣고 여러분 자신을 잘 보시라 이 말이에요. 説教として聞くのではなく、神の御言葉を聞き、皆さん自身を振り返ってみてください。 사람은 강자가 되기를 원하잖아요. 人は強いもの、強者になることを願っています。 그래서 막 열심히 살아갑니다. だから熱心に生きていくでしょう。 성공해 보려고. 成功してみるために。
그런데 하나님은 약한 자가 강한 자라고 말씀합니다. しかし神は弱い者が強い者だと言われます。 성경은 그 이야기예요. 聖書はそのような話です。 자신의 약함을 축복으로 바꾸셔야 돼요. 自分の弱さを祝福に変えなければいけません。 그 사람이 복음을 아는 자예요. そのような人が福音を知っているものです。 교인들이 약한 사람 많아요. 生徒にも弱い人たくさんいます。 자기 약함을 알고 있고 그 약함을 통해서 하나님의 계획을 발견을 못해요. その弱さを知ってはいますが、その弱さを通し、神の計画を見つけることができていません。 내가 약하기 때문에 기어 들어가요. 私が弱いからと言って、その弱さにどんどん入っていきます。 약함 속으로 기어 들어간다니까. 弱さの中にどんどん引き込まれていきま 난 す。 돈이 없어. お金がない、 나는 가난해. 貧しい、 나는 질병이 있어. 病がある、 나는 못 배웠어. 学びが少ない。 나는 내 인생 그렇게 멋있는 인생 아니야. それほど素晴らしい人生じゃない。 자꾸요 이 기어 들어가는 거예요. 続けて自分でその中に入っていきます。 교인들 많이들 그런 분들이 많아요. ほとんどの方がそのようであります。 사단에게 속는 거예요. それこそサタンに騙されていることです。 기생을 나와 보세요. 遊女ラハブを見てください。 요리고생 술 파는 여자예요. エリコ城で酒を売っていた女性です。 희망이 없는 여자예요. 希望もない女性です。 이 여자가 복음을 선택했어요. しかしこの女性が福音を選択しまし 이 약함 속에서 예수 그리스도의恩장을 잡았다 이 た。 말이에요. その弱さの中でイエス・キリストの契約だけを握ったわけです。 요리고성 무너질 때 가문 살렸잖아요. エリコ城が崩れるときに家計を生かしました。 요리고성의 제자야. エリコ城の中にいた弟子でした。 나만 장군 집에 포로로 잡혀온 이스라엘 여자애 있었잖아요. 捕虜としてナーマン将軍の家のしもべとして来た女性がいました。 자기 나라 떠나서 아람 나라 포로 잡혀왔는데 희망 없잖아요. 自分の国から離れ捕虜になっている状態、希望がありません。 환경 탓하면 안 돼. 環境のせいにしてはいけません。 어디 있든지 간에 하나님의 계획을 가지고 있으면 살아나는 거예요. どこにいたとしても神の計画を持っているなら生きることができるわけで 그게 す。 망대예요. それが櫓です。 내가 망대를 가져야 하나님의 일이 일어나지. 私が櫓を持ってこそそこに神の働きが起こります。 자기 주인이 문둥병이니까 이 문둥병을 고칠 수 있도록 엘리사에게 소개한 거예요. 自分の主人、将軍が雷病を持っていたので、それを癒すことができるようエリアを紹介します。 나만 장군이 문둥병 고쳐봤는데 이스라엘 침입하겠어요? ナーマン将軍がこの雷病を癒されました。だとしたらイスラエルを攻撃するでしょうか？ 아니요. しません。 이 여자는요 나라를 살린 こ 거예요. の女性は国を生かしました。 모압 여자 룻. モアブの女ルツです。 하나님 모르는 여자예요. 神を知らない女性です。 완전히 죽어 지옥 갈 여자예요. 死んで地獄に行って当然な女性です。 가부인 자기도 가부고 시어머니도 가부인데 시어머니 따라서 이스라엘 나라 베들레헴에 온 거예요. 自分もヤモメになり、自分の母もヤモメであったのに、その母についてイスラエルにまで来ます。 어머니 가시는 곳에 나도 가고 어머니 하나님 섬기는 하나님은 내 하나님이 됩니다. お母さんが行くところに私も行き、あなたが信じ使える神が私の神でありますと告白します。 큰 일이 아니에요. 大きなことではありませんでした。 적은 일인데 이 적은 일을 통해서요. 이 룻은 엄청난 축복받은 거예요. 小さなことでしたが、その小さなことによってルツはものすごい祝福に変わります。 자기 인생 쉽게 말 세상 말로 쪽날 인생이야. 正直な話、もう終わった人生でした。 그런데 하나님 나라 베들레헴에 와가지고 보아스 남편 만났지요. 거기에서 다윗의 정조 할머니 됐잖아요. しかし神の国に入ってくることで、ダビデのおばあちゃんとなります。 혈루증 환자 여인. また血長を持っていた女性。 병 걸리면요. 사람들 저는 포기하는 사람 많이 봤거든. 長血の女性。私は病気にかかっている女性、諦めている人たくさん見まし 이 여자는 늘 몸에 피가 흘러. た。この女性 내려와. はいつも血が流れ出ていま 가망이 す。 없어. だ血が止まらないの 이 で、 병은 저 병은 저 의사 찾아가도 안 돼. このような病気は希望がありません。 그 주님 찾아오는 거예요. だから主に向かっていきました。 주님 찾아오면 사는데 다른 사람은 못 찾아와. 主に向かっていけば生きるのに、他の人は主に来ることができません。 병이 예수님보다 커. 病気がイエス様より大きいように 의사 見えます。 말이 예수님 말보다 의사 말이 커. 医者の言葉がイエス様の言葉より大きく感じるから 자기 です。 체질이 예수님보다 더 커. 自分の体質がイエスより大きくなっています。 환자가 이 여자밖에 없었겠어요? 患者がこの女性しかいなかったでしょうか。 이 여자는 예수님께 가서 옷자락 만지면은 내가 병 낫는다 믿음을 가지고 있어요. この女性はイエスの服に触れるだけでも私は癒されるだろうという信仰を持ってきます。 그 사람이 믿음이 망대가 있은 거예요. そのような信仰の櫓を持っていた。 예수 망대가 있었다 이 말이에요. イエスの櫓を持っていました。 만지니까 고침 받은 거예요. 触れた瞬間癒されました。
여러분 중동 지역은 이스라엘은 소경이 많습니다. 中東地域には盲目がたくさんいます。 왜? 바람이 많고 이 모래가 많으니까. 砂嵐がたくさん吹いているからです。 소경 바디메오 하나뿐이겠어요? 盲目だったのがバルテマイ一人だけだったでしょうか。 이 바디메오는 태어날 때부터 소경이라. このバルテマイは生まれた時から盲目でした。 뭐죠? 본질상 저주받은 인생이야. 生まれながら呪いを受けた人生なんです。 내가 태어날 때부터 못 봤으니까 내 인생이 끝났구나. 대부분 그렇게 생각할 거야. 生まれた時から見ることができないので人生は終わったと考えるでしょ 바디메오는 그렇게 생각하지 う。しかし 않았어요. バルテマイは違いました。 장애물도 극복하고 예수님께 나온 거예요. すべての障害を乗り越えてイエスの見舞いにまで来ます。 예수님이 고쳐주었어요. イエス様が癒しを与えられました。 사교. ザーカイです。 저 언제는 사교하면 설교하면 하고 싶은데 잘 못하고 있는데 一回ザーカイの説教もしてみたいと思ってますが、 기도요만 하고 背も小さくて 뭐 약점이잖아요. 弱点を持っています。 그러니까 뭔 마음 먹었는지 세리를 했어. そのザーカイはこう税金をこう取る職業を持っていました。 그 로마에게 자기 민족의 돈을 걷어 로마에게 갖다 바치는 だ 거예요. から自分の国民から税金を取ってローマに支払う仕事だったんで 그래서 す。だ 세금을 많이 또 부과해서 돈을 많이 벌었어. から税金に上乗せして自分のまた豊かさも増やしま 그 した。 사람들에게 매국노라고 손가락질 だから 받아. 人々は国を売ったものだと嫌な言葉を言います。 키 작지, 매국노지, 뭐 사람들 자기를 무시하지. 背も小さくて国を売ったものだと言われ、人々も自分を無視している。 이 사개오가 예수님 만났어. そのようなザーカイがイエスの前に出てき 예수님이 ます。 보고 싶어. イエスに会いたい。 그래서 뽕나무로 だ 올라갔어. から木の上によじ登り 키가 ます。 작으니까 뭐 볼 수가 없었는지 背が小さいから見えなかったのか、 예수님이 사개오를 불렀어. イエス様がザーカイを呼びます。 사개오가 자기 집에 예수님을 초청했어. ザーカイの家にイエス様が招き入れられます。 하나님의 사개오에게 구원을 선포했어. 神はそのザーカイに救いを与えられました。 여러분 성경 오네시모 また聖書に出てくるオ 완전 ネシモ、 도망자잖아요. 逃亡者です。 자기 집에 주인이 빌리몬인데 종인데 재산을 훔쳐가서 로마로 도망갔잖아요. 自分の家の主人であったピレモンの家のものを奪ってローマに逃げたものです。 잡히면 죽는 사람이에요. 捕まれば死にます。 근데 바울을 만난 し 거예요. かしそこでパウロに会いました。 그리고 바울이 신복이 됐어요. そしてパウロの弟子となりま 그래서 す。 바울이 오네시모를 빌리몬에게 보낸 겁니다. だからパウロはもう一度このオネシモをピレモンに送りました。 이 오네시모가 에베소 교회 감독된 거예요. このオネシモはエペソ教会の監督となります。 여러분이 약점이 많이 있어요. 皆さんにもたくさんの弱点があるでしょう。 약점은 여러분이 아실 거 아니에요. 皆さんご自身が知っているはずです。 저는 약점이 없습니까? 私には弱点がないでしょう。 저도 많은 약점을 가지고 있어요. 私も多くの弱点を持っています。 여러분이 약점을 숨기고 감추면 여러분은 병들고 사단에게 당해요. その弱点を皆さんが隠して、皆さんがそれを覆っているままだと、皆さんサタンにやられます。 우리가 하나님의 주권을 믿는다면서요. 私たちは神の主権を信じると言っています。 나의 나된 것도 하나님이 알고 계실 거 아니에요. 私が今私である姿も神はご存知である。 여러분이 정말로 하나님을 믿는다면 하나님의 주권을 믿어야 되는 거예요. 皆さんが本当に神を信じるなら、神の主権を信じなければいけません。 나를 이렇게 된 건요 우연이 아니에요. 어떻게 보면 필연일 수 있어요. 私がこのようになっているのは偶然ではなく必然かもしれません。 내가 잘못해서 되었든지 간에 어쨌든 간에 여러분의 지금 모습은 하나님이 알고 계시는 거예요. 私の間違いのせいであれ、また違う理由であれ、皆さんの今の姿、神はご存知です。 여러분이 하나님이 나를 이렇게 만들었다고 답을 얻는 거기에서 인생을 다시 시작하셔야 돼요. 神が私をこのようにされたんだと、まず答えを下ろす、そこから人生を新しく始めなければいけ 왜 ません。 내가 이렇게 됐지? なぜ私にこういう問題が、 나는 왜 이 꼬라지가 됐지? なぜ私はこういう姿 내 に、 인생은 왜 이렇지? なぜ私の人生はこんな 나는 の 왜 か、 과거가 안 풀리고 지금까지 고생하고 있지? なぜ過去の問題が今に至るまで苦労になっているのか。 그러면 하나님이 여러분의 인생을 끌고 오셨는데 하나님을 용하는 거예요. 神が皆さんの人生を引っ張ってこられたんであれば、それは皆さんが神を侮辱することです。 내가 잘 되든 못 되든지 간에 거기는 하나님의 분명한 계획이 있어요. 私がうまくいってもいかなくても、そこには必ず神の計画があります。 그래서 늘 질문하셔야 돼요. だからいつも質問しなければいけません。 어떤 일을 당하든지 여러분 늘 질문했어야 돼요. どのようなことが起きても皆さんはいつも質問しなければいけません。 하나님의 뜻이 뭐냐? 神の御心は何でありますか？ 이걸 늘 질문하세요. それをいつも質問しなければいけません。 가정에서 문제 하나님의 뜻이 뭐냐? 이거. 家庭に問題が起きても神の計画は何ですか？ 내 자식에게 문제가 있는데 하나님의 뜻이 뭐냐 이 私の 말이에요. 子供に問題があるなら神の御心は何ですか？ 그걸 찾아야 여러분이요 시작이 되는 거예요. それを 인생이. 見つけてこそ新たな人生が始まるわけです。
저도 이런 답을 많이 질문해 봤어요. 私もこのような質問をたくさん問いました。 일본에 와서 왜 이렇게 어렵고 고생을 많이 하는가? 日本に来てなぜこれほどにまで苦しめられて苦労しているのか。 올 때부터 이렇게 경제 어려움을 당하는가? なぜ来たその日から経済的な苦しみを持っているのか。 왜 복음 운동을 하는데 이렇게 사람들과 이렇게 사람들이 나에게 어려움을 주는 거예요? 福音運動をしようとしているのになぜ人々が私をこのように苦しめるのか。 왜 이렇게 잘 풀리지 않는가? なぜ何もかもうまくいかないのか。 이런 환경이 거의 다였어요. そのような環境が全てでした。 오죽했으면 제가 보따리를 쓰고 싸가지고 3년 만에 한국을 돌아갔을까요? 私は本当に大変でもう3年目で荷物をまとめて韓国に戻りまし 우리 た。 교인들은 몰라. 교인들이 뭐 목사가 어디 간지도 몰라. 多分生徒たちは知らなかったです。 저걸 牧師 사는 がど 것만 こに 바빠가지고 自分たちが生きていくのがもう大変で牧師がどこに行っても分かっていません。 목사가 밥이 먹는지 안 먹는지도 몰라. 牧師がご飯を食べているのかいないのかも知りません。 그런 여유가 없는 거예요. そういう余裕すらないわけです。 복음이 없으니까. 福音がなかったからです。 기도원에 가가지고 말이요. 겨울인데 갈 데가 없잖아. 한국 가봐야. で、冬韓国に戻ったのにも行く場所がなかったので祈祷園に行きま 갈 した。 데가 없어. 떠났으니까 이제. 韓国から完全に出てきたので行く場所がありません。 나라를 파송한 교회도 뭐 예수 그리스도 운동한다고 다 뭐 관계 끝냈으니까. 私を派遣した教会も私がイエス・キリストの運動をするからといって、もう完全に関係を終えたからです。 갈 수 있는 게 기도원밖에 だから 없어요. 行ける場所がもう祈祷園しかありませんでした。 가서 기도하는데 기도가 아니고 한탄하는 거지. そこに行って祈ったんですが結局嘆きです。 왜 나를 이렇게 고생시킵니까? なぜ私をこのように苦労させるんですか。 또 왜 성교비 이렇게 끊게 합니까? なぜ宣教費も断ち切ってしまうんですか。 일본을 선교사를 보내면 밥은 먹여줘야 될 거 아닙니까? 日本に宣教して送ったなら食べられるようにはしなければいけないじゃな 아니 いです 왜 か。 밥줄도 끊습니까? なぜ食べるものまで断ち切るんですか。 하여튼 이제 푸념이지 기도가. 祈りじゃなくそういう嘆きです。 그때는 그런 기도밖에 할 수가 없는 영적인 상태예요. その時はそういう祈りしかできない霊的状態でした。 만약에 복음을 알았더라면 もしその時福音を知っていたなら、 내 속에 뭔가 예수 그리스도가 모든 문제 끝냈다는 걸 내가 알았다면 本当に全ての問題を終わらせたイエス・キリストが私の中にいることを知っていたなら、 답을 가지고 있으니까 살 수가 있는데 答えを持っているから生きていくことができたでしょう。 목사가 답이 없어요. でも牧師なのにも答えがありませんでした。 답이 없단 말은 복음이 없다는 말이에요. 答えがないということは福音がなかったということです。 예수가 없다는 말이에요. イエスがなかったということです。 예수는 알고 있는데 예수에 대한 답을 내가 못 찾고 있다. イエスは知っていますが、イエスから答えを見つけることができていなかったとい 그래서 うことです。 교인들이 방황하는 겁니다. だから生徒たちも共にさまよっています。 교회는 다니는데 教会には通っていて、 자기에게 문제가 오면은 自分に問題が来ると、 교인들은 방황합니다. 生徒たちはさまよいます。 여기저기 돌아다니는 겁니다. あちらこちらにさまよいます。 제가 미국에서 집회 캠프를 전도하러 갔는데 나와 같이 한조된 그 미국에 있는 교회 집사님이 지나가는 사람 보고 아이고 집사님 오래간만이네요 그렇게 하더라고요. 私がアメリカに伝道キャンプで行った時に、一緒の一つのチームであった教会の執事が道端で会った人に、あ、執事さん久しぶりですと挨拶をしました。 아 나는 그 교회 안 나갑니다 그 사람이. そしたらその人は、あ、私はその教会に通っていませんと答えてきまし 나는 た。 천주교 다닙니다 그래. 私は今カトリック教会に行っていますと。 교회 와봐야 되는 게 없다 이 말이에요. それは教会に行ったところで何も変わっていない。 이 교회 저 교회 다녀봤겠지요. この教会、あの教会いっぱい行ってみたでしょ。 교회는 똑같다는 거겠지. 教会結局同じだったは 그럼 ず 갈 です。 데가 없으면 천주교 또 가보고. 行くところがなかったので、またカトリック教に行きます。 그게 교인들의 모습이에요. それが今生徒たちの姿です。 교회는 가는데 教会には行ってます 예배는 が、 보는데 礼拝は見てますが、 성경은 듣는데 聖書は聞いてますが、 그리스도 이야기는 듣는데 キリストの話も聞いていますが、 복음이 없는 거예요. 福音がないのです。 여러분이 예수가 교회에 예수만 되면 안 돼요. 皆さんがこのイエスが教会だけでのイエスになってはいけません。 이 예수는 여러분의 개인의 예수가 돼야 돼요. このイエスは皆さん個人のイエスにならなければいけません。 여러분이 예수 그리스도의 말씀을 들을 때 거기에서 여러분 인생 문제 답을 찾아야만이 교인들이 성장할 수 있다 이 말이에요. イエス・キリストの御言葉を聞くときに、今皆さんの人生にある問題の答えを見つけられてこそ成長することができるようになり 그냥 ます。 교회만 다니는 거예요. しかし、ただ教会に通っているだけ。 아, 주일날 뭐 안 가면 찝찝하고 가면 좀 뭐 귀찮고 그냥 습관적으로 오는 거예요. 日曜日、教会に行くのはめんどくさい。だから行かないわけにもいかない。習慣的に通っているだけです。 그냥 예배 보러 가는 거예요.
ただ礼拝を見るために、参加するために、 예배 보는 목사님 보러 가고 교인들 보러 가고 설교 듣는 보러 가는 거예요. 牧師を見て、生徒たちを見て、説教を聞いて、ただそれだけです。 내가 예배를 드리러 가야 되는데 礼拝を捧げに行くわけではないん 내 です。 문제도 드리고 私の問題も 내 捧げ、 아픔도 드리고 私の痛さも 내 捧げ、 상처도 드리면서 나타내면서 내가 은혜 받고 해답을 얻어야 되는데 私の傷も主に捧げながら、そこに対する答えを得なければいけないので、 전혀 자기는요 나타내지 않습니다. 全く自分を表そうとはしません。 교인들이요 자기 모습을 포장하고 있어요. 生徒たちは自分の姿を隠しています。 가면 쓰고 있습니다. 仮面をかぶっています。 속은 골맞는데 中は腐っているのに、 손은 영육에 병들고 있는데 霊肉も病気になっているのに、 자기는 안 들은 채 하고 있는 自 거예요. 分は違うふりをしています。 사람을 속이는 거예요. それが騙していることです。 오래전에 교인 한 사람이 왔는데 보니까 아주 멋있게 해왔어요. 昔ある生徒がいましたが、とてもかっこよく綺麗に教会に来ました。 저쪽에 앉았어요. で、右側の後ろに座っていました。 아이고 아주 괜찮아. ものすごい飾りをしていたわけです。 속을 수 있어요. 騙されるかもしれません。 그 사람은 골병든 여잔데 その人はもう病気にかかった。 가정도 깨어지고 家庭も壊れ、 자녀도 깨어지고 子供も壊れ、 자녀하고 헤어지고 자녀가 엄마 싫다는데 뭐. 子供がもうお母さんが嫌だと逃げていきま 근데 す。 교인이야. しかし生徒です。 교인은 나오는 거예요. 教会には来ます。 근데 멋있게 해서 나오는 거예요. 自分を飾ってきます。 목사도 속이고 교인도 속이는 거예요. 牧師も騙し、生徒も騙します。 그런 사람은 은혜 받으면 좋은데 은혜도 못 받아. しかし恵みを受けられればいいんですが、恵みも受けることができま 내가 す。 살아있는데 自分が生きているからです。 내가 가면 쓰고 있는데 自分が仮面をかぶって生 내가 きている。 포장하고 있는데 自分が自らを放送しているから 그걸 です。 깰 수 있는 힘이 없어. それを壊すことができる力がありません。 그걸 못 깨요. それを壊せません。 깨는 게 아니라 깨어져야 되는데 壊されなければいけないのに、 복음이 없기 때문에 못 福 깨요. 音がないから自分の力では壊すこともできません。だからまた去っていきます。 동경은 넓지만은 좁아요. 東京は広いですが狭いです。 어디 있는지 나는 내 귀에 다 들어와요. どの教会に行ってもどこにいるのか全部入ってきます。 다. 왜? 가면 포장하고 있으니까. 結局仮面で自分を隠していたからです。 내가 죽어야만이 살아나는데 私が死んでこそ生きることができるのに、 죽을 수가 없어. 死ぬことができません。 그래서 교인들이요 망언하는 거예요. だから生徒たちはさまよっています。 여러분이 교회 와가지고 여러분의 문제, 상처, 아픔 이게 여러분이 해결이 안 되면 여러분도 언젠가는 교회를 떠나게 돼 있어요. 今、教会に来ている皆さんも皆さんの苦しみ、問題、皆さんの傷、解決されないといつかまた教会去っていくようになってます。 그걸 누가 주느냐 이 말이에요. じゃあそれを誰が与えているのか。 사단이 주는 거 아니에요. サタンが与えているのか。 왜 교회 와서 사단에게 잡혀있냐 이 말이에요. なぜ教会に来てまでもサタンに囚われているのでしょう。 생각, 마음, 뿌리, 체질이 사단에게 잡혀있잖아요. 刻印で体質がサタンに囚われています。 그것도 자기가 인정을 못해. しかしそれすら自分で認めることができません。 기분 나빠. 気分が悪いです。 내가 사단에게 잡혀있다는 자체가 기분 나빠. 私がサタンに囚われているということ自体が気分悪い。 나 교회 오래 다니는데 教会に長く通ったのに、 직분도 있는데 職分もあるのに、 당신은 사단에게 잡혀있습니다 라면 그 말이 기분 나빠. あなたはサタンに囚われているという言葉が気分が悪い。 절대 그 사람이 해결 안 돼. 絶対そのような人は解決できません。 창세기 3장 가족을 사는데 創世記3章を持ったまま生きているから。 나 중심 私中心。 내 생각대로 움직이는 거예요. 自分の考え通りに動きます。 내 생각이란 게 사단이 주는 생각이거든. 自分の考えというのがサタンが与える考えです。 창세기 6장 내가 잘 되는 쪽으로 움직이는 거예요. 創世記6章、自分がうまくいく方面に動きます。 내 피림에 딱 잡혀 있는데. ネフィリムに囚われているわけです。 11장 뭔가 교회 와서 바벨탑 뭔가 성공이 돼야 돼. 11章、教会に来て何か自分の成功が欲しい。 성공 올 수가 없지. 成功が来るはずがあります。 하나님이 뭐 이상한 분이 그런 사람이 어떻게 복을 줘요. 神は誰にでも祝福されるわけではないからです。 그러니까 사단에게 딱 잡혀 12가지 체질 속에 빠져 사는 거예요. だから12の体質の中で陥って生きていくわけです。 여러분 저희들 교회보다 큰 교회가 일본에 많아요. 私たちの教会よりも大きな教会、日本にたくさんありま 그런데 す。 저는 분명히 말할 수가 있어요. でも私は確かに言えます。 우리만큼 복음은 없어요. この教会ほど福音は確かではありま 그냥 せん。 몰려오는 거예요. ただ集まってくるだけ 교회 です。 가자는 겁니다. 教会に行こう 습관적으로 오는 と 겁니다. 習慣的に来ています。 우리는 습관적인 교인이 아니에요. 私たちは習慣的な生徒ではありません。 여러분은 교회 와서 답을 얻어야 돼요. 皆さんは教会に来て答えを得なければいけません。 여러분이 답을 얻으면 하나님께서 여러분을 통해서 일을 해 나가시는 거예요. 이제. 皆さんが答えを得れば神は皆さんを通して働きをなさいます。 교회는요
사람이 제일 중요합니다. だから教会では人が一番重要です。 그래서 예수님은 제자만 찾은 거예요. だからイエス様は弟子だけを残されました。 무리를 찾는 게 아니에요. 群れを残したわけではありません。 주님은 제자를 찾는 거예요. 主は弟子を残されました。 흔들리지 않고 揺らがない弟子、 움직이지 않고 動かない弟子、 굳건히 설 수 있는 しっかりと立つことができ 어떤 る。 환경과 문제가 와도 반석 같은 그 사람을 찾는 ど 거예요. んな環境、問題の前でも岩のような人を見つけて探しておられ 무식해도 るわけです。 괜찮아요. 무식해도 괜찮아요. 無知であっても大丈夫です。 질병이 있어도 괜찮아요. 病があっても大丈夫 못 です。 배워도 괜찮아요. 学びが少なくても大丈夫 가정 です。 배경이 없어도 괜찮아요. 家庭の背景がなくても 공부 大丈夫で 못해도 す。 괜찮아요. 勉強が下手であっても大丈夫です。 하나님은 흔들리지 않는 사람을 찾는 거예요. 神は揺らがないものを探しておられます。 하나님은 돈이 있어요. 神にはお金もあります。 하나님 안에는 배경도 있어요. 神の中には背景もあります。 건강도 있습니다. 健康もあります。 사람만 맞으면 하나님께서 필요한 걸 다 채워주는 거예요. 神と会うことさえできれば全て必要なものを満たされます。 그래서 주님은 12 제자와 120 문도만 딱 남겨놓은 거예요. だから主は12人の弟子と120人の弟子だけを残したわけです。 초대교회가 전부 다가 약한 사람이에요. 初代教会は全員弱い人でした。 한 사람도 강한 사람이 없어요. 一人も強い者はいません。 갈릴리 출신이에요. ガリラヤの出身です。 그건요, 별볼일 없는 지역에 사는 사람이라 이 それ 말이에요. は何でもない人であるという言葉です。 어부들이에요. 漁師たち、 거기 저 비능에 냄새나는 어부들 출신이에요. 魚臭い人たちでありました。 무식해요. また無知です。 그들은 자기 지역 바깥으로 나가본 적이 없어요. 彼らは自分の町から出たことがありません。 그러나 하나님은 그들을 알았어요. しかし神は彼らを知りました。 무식하고 모자라고 연약하지만은 無知であって弱い、足りないけど、 그들이 흔들리지 않고 변하지 않는 걸 보았어요. 彼らが揺らがない姿を見ました。 그래서 주님이 베드로를 찾은 거예요. だから主がペテロを求めたわけです。 주님이 직접 찾으러 간 거예요. 主が直接訪れました。 모집한 게 아닙니다. 募集したわけではありません。 주님이 선택한 거예요. 主が直接選択されたわけです。 교회는 누구든지 올 수 있습니다. 教会には誰でも来れます。 주님은 그렇게 그렇게 하지 않았어요. しかし主はそのように募集はしません。 찾아갔어요. 主が尋ねられました。 베드로를, ペテロに、 안드레를, アンドレに、 야곱을 ヤコブに 직접 찾아갔다. 直接訪ねて行かれたわけです。 그게 제자예요. それが弟子です。 그래서 작은 자를 하나님이 쓰시는 거예요. このように小さなものを神は用いられます。 강한 자, 성공자 안 씁니다. 強いもの、成功者は用いられま 안 す。 쓴다는 게 아니라 쓸 사람이 없다 이 말이에요. 用いられないというわけじゃなく、用いることができる人がいないわ 여러분 けです。 강한 자보다 자만합니다. 強い人は高慢です。 자기 스스로 자기를 높이는 거예요. 自分自ら自分を高めます。 교만합니다. 強慢です。 권력도 있어요. 権力もあります。 명예욕도 있어요. 自分の力もありま 돈도 す。 있습니다. お金もあります。 그게 기대 자기를 자랑하는 거예요. そこに頼って自分を自慢します。 거만합니다. 高慢です。 행동과 태도가요 건방져요. 行い、態度が高ぶっていま 자기 す。 힘으로 성공했으니까. 自分の力で成功したから。 자기 지식으로 되었으니까. 自分の知識でここまで来たからです。 사업에서 성공했으니까. 事業でも成功したから。 거만하고 오만합니다. 高慢であり傲慢です。 그래서 예수 그리스도 말씀이 들어갈 자리가 없는 거예요. なので、イエス・キリストの御言葉が入っていく隙間がありません。 그래서 하나님은 성공한 자를 쓰지 않았어요. だから神は成功したものを用いられませんでした。 아니 그러면 세상에 성공자들 많지 않습니까? じゃあこのように成功者たち多くありませんか？ 하나님은요 일반恩寵을 교인이나 불신자라 다 같이 줘요. 神は生徒であれ、また不信者であれ、一般的な恩寵を共に与えられています。 우리에만 해주는 거 아니에요. 私たちだけに与えているわけじゃない 불신자 해와 달과 별 다 주는 거예요. 不信者にも太陽や月や星や全てを与えられています。 일반恩寵입니다. それが一般恩寵です。 그들이 열심히 살면 그들이 성공할 수 있어요. その中で彼らが熱心に生きれば生きる分成功もできます。 그들이 세상을 편하게 만들고 있잖아요. 彼らもこの世を楽に作っています。 그러나 특별한恩寵은 없어요. しかし特別な恩寵はありません。 하나님의 자녀는 특별한恩寵이에요. しかし神の子供には特別恩寵を与えられ 성령의 ます。 내주는 특별한恩寵이에요. 聖霊の内住、それが特別な恩寵です。 그들에게는 그런 특별한恩寵이 없다 이 彼ら 말이에요. にはそのような特別な恩寵がないわけです。 그래서 일시적으로 성공할 수 있어요. だから一時的に成功することはできます。
일시적인 성공이에요. 一時的な成功です。 성공은요 계속되지 않습니다. 成功は続きません。 성경은 말합니다. 3, 4대 넘어가지 못할 것이다 그래요. 聖書は言います。3代、4代にまだ続かない。 맞습니다. 3, 4대 넘어가면 다 실패해요. その通りで3代、4代に行くとみんな失敗します。 성공은 거짓 성공이에요. その成功は偽りの成功です。 나중에 망할 멸망받을 성공이에요. 後に崩れるしかない成功です。 그래요. 시편 37편에 뭐라 그럽니까? なので詩編37編にはこのように言います。 악을 행하는 자들이 잘 되는 걸 보고 너희들 원망 불평하지 말라 이 말이에요. 悪を行っている者たちがうまくいく姿を見て不満不平を言ってはいけない。 하나님은 작고 연약한 자를 쓰시는 거예요. 神は弱く小さなものを用いられます。 그래서 오해하면 안 됩니다. だからといって誤解をしてはいけません。 내가 작고 연약하기 때문에 하나님이 나를 쓰시겠다. 그것도 오해예요. 私が弱く小さいから神が用いられるだろう。それも誤解です。 작고 약하기 때문에 쓰시는 게 아니에요. 弱く小さいから用いられるわけではありません。 작고 연약한 그들에게는요. 복음이 각인되는 거예요. 弱く小さな彼らには福音が刻印されたので 가진 す 게 없으니까. 持っているものがなかった。 연약하니까 弱いから。 복음이 빨리 각인될 수 있어요. その分福音が刻印されたわけです。 아는 게 없어. 知っているものがありません。知るものが 베드로는 무식하니까 아는 게 ペ 없어. テロは無知だったので知識があります。 예수 그리스도가 한번 들어가니까 잊어먹지도 않아. イエス・キリストが一度入ったから忘れもしません。 아는 게 많으면 뭔가 머리도 쓰겠는데 머리 쓸 수 있는 머리도 없어. たくさん物事を知ってたら頭も使ってみるはずだったですが、使える頭すらありません。 예수님이 십자가에서 부활하는 거 보니까 그냥 막 예수에게 완전 꽂혀버려. イエス様が十字架で復活された姿を見た瞬間、もうイエスに刺さってきました。刺さりました。 작고 연약한 게요. 이게 축복이라. 小さく弱いその姿こそが祝福だったのです。 복음이 각인돼서 운명을 바꿔버려. 福音が刻印され、その運命を変えます。 여러분 부자가 운명을 바꿔야 되는데 부자가 운명을 못 바꾼다 이 말이에요. お金持ちであっても運命を変えなきゃいけないのに、その運命を変えられないわけです。 운명을 바꿔야지 못 바꾸면 사단이 다 가져가 버려요. 運命を変えないと結局全てサタンが奪っていきます。 복음의 뿌리를 박혀야 돼요. 福音の根を下ろさなければいけません。 있다 없다가 아니요. 소명이 있어야 될 거 아니에요. あるないではなく、神の証明がなければいけません。 내가 건강하다 약하다가 아니요. 소명이 있어야 돼. 私が健康だ弱いではなく、神からの証明がなければいけません。 약한 자들이요. 그걸 발견할 수 있어요. 弱いものだからこそそれを見つけられます。 세상 것이 없으니까 영적인 걸 발견할 수 있어요. 世のものがなかったから霊的なものを見つけることができました。 체질이 복음 체질이에요. 体質が福音の体質です。 전도 선교해야 되겠다. 伝道宣教をしなければいけない。 그래서 하나님은 작고 연약한 자를 쓰시는 거예요. だから神は小さく弱いものを用いられました。 영적 서밋이 누굽니까? 霊的サミットとはどのようなものですか？ 영적 서밋은 미래를 준비하는 거예요. 霊的サミットは未来を準備するものです。 하나님이 작고 약한 자를 쓰는데 이 사람들은 뭐냐? 복음 각인 뿌리 되고 체질 되면서 미래를 준비할 수 있어요. 神は小さく弱いものを用いられますが、彼らは福音が刻印されることで未来を準備することができます。 하나님이 만드신 나, 神が作られた私、 그걸 아는 게 영적 서밋의 それを 시작이야. 知っていくことが霊的サミットの始まりです。 하나님이 나를 만드셨구나. 神が私を作られた。 그리스도, キリスト、 하나님의 나라, 神の国、 오직 성령을 받을 나구나. 聖霊の満たしを受ける私だ。 하나님 만드신 나를 발견해야 돼. 神が作られた私を見つけなければいけ 어떻게 ません。 발견합니까? どのように見つけますか？ 오직 그리스도요. ただキリストです。 오직 하나님 나라 말씀이야. ただ神の国の御言葉。 오직 성령 충만이야. ただ聖霊の満たし。 그것이 나를 발견하는 거예요. それが私を見つけるということ 그 です。 사람이 서밋을 시작하는 거예요. そのような人がサミットを始める人です。 하나님이 만드신 나의 것, 神が作られた私のもの、 교회 망대가 만들어지는 거예요. 教会の櫓が建てられます。 자신의 망대가 만들어지는 사람은 교회 망대를 만드는 거예요. 自分の櫓が建てられたものは教会の櫓を建てます。 이 교회가 얼마나 중요한지. この教会がどれほど重要でしょう。 일본 땅의 가장 중요한 기관이 뭐냐? 교회예요. 日本の地で最も重要な機関は教会です。 경찰서가 아니에요. 警察署ではありません。 100개 만들어도 소용없어. 警察署100個作っても意味がありません。 사람 변화시킬 수 없어. 人を変えることはできません。 귀신을 이길 수가 없어. 悪霊に勝つこともできません。 교회만큼 귀한 기관이 없어요. 教会ほど尊い機関はありません。 그래서 하나님께 쓰임 받는 자는요, 교회 망대를 세우는 거예요. だから神に用いられる者は教会の櫓を建てます。 나의 달란트를 가지고, 私のタラントを持って、 나의 산업을 가지고, 私の産業を持って、 나의 재능과 기업을 가지고 私の才能、私のものを持って、 교회를 살리는 거예요. 教会を生かしていきます。 하나님이 만드신 나의 것, 神が作られた私のもの、 교회예요. 教会です。 예수님은 교회예요. イエス様が教会です。 예수님이 교회의 몸이에요. イエスが
の体が教会です。 이 교회를 통해서 하나님의 뜻이 이루어져요. この教会を通し神の御心が成し遂げられる。 교회가 병들면 사람을 살릴 수가 없어요. 教会が病気になれば人を生かすことができません。 이 교회를 살리는 게 여러분의 소명이에요. その教会を生かすことが皆さんの証明 그 です。 사람이 영적 섬이 있어요. そのような人が霊的参加 교회 です。 망대가 만들어지는 거예요. 教会のための櫓が建てられる。 그리고 하나님 만드신 나의 현장이 만들어지는 거예요. そして神が作られた私の現場が建てられます。 전도와 선교의 망대가 만들어지는 거예요. 伝道と選挙のための櫓が建てられるわけです。 사는 이유가 있어요. 生きる理由があります。 우리 아까 렘들도 찬양했지. 그 가사 잘 보셨어요? さっき生きる理由という賛美をしましたが歌詞を見ましたか？ 내가 사는 이유가 뭐냐? 私が生きる理由が何であ 삶의 る 이유가 있는 거예요. 生きる理由があるわけです。 전도 선교에서 사는 거예요. 伝道と選挙のために生きるわけです。 서밋이요. それがサミットです。 그럼 여러분이 어떻게 살 것인가는 이미 다 나와 있어 프로그램이. じゃあ皆さんがどのように生きていくべきなのか、もうプログラムが出ていま 그대로 す。 가면 되는 거예요. その通りに進むだけでいいのです。 이걸 못 간다 이 말이에요. しかしその道を進めないのです。 사단 때문에. サタンゆえに。 자, 오늘 본문은 바울의 고백이에요. 今日の本文はパウロの告白です。 바울이 약점이 있습니다. パウロにも弱点がありま 연약한 す。 점이 있어요. 弱い部分があったわけです。 여러분 잘 아시죠? 皆さんもよく知ってるでしょう。 본문이 육체적인 가시라 그랬어요. それは肉的なトゲだと表現しました。 육체의 질병이라. だから肉体に病があったわけです。 얼마나 아프겠어요? 가시니까 아프지. トゲだからどれほど痛かったでしょうか。 장기적으로 괴롭히는 거예요. それを長期的に自分を苦しめてい 이 ます。 고질병이라. もう固質的な病でした。 여러분에게도 가시 있어요. 皆さんにもトゲがあるでしょ 여러분도 연약한 부분이 う。 있어요. 皆さんにも弱さがあります。 질병이 없어도 다른 부분에 가시 있어요. 病がないとしても他の何かトゲがあります。 정신적인 가시도 올 수 있고 精神的なトゲがあったり、 인생사의 아픔, 상처, 뭔가 가시가 있어요. 何か痛さや苦しみやまた傷というトゲがあります。 여러분이 잘 아실 거 아니에요. 皆さんがご存知であるはずです。 바울은 몸이 가시, 아픈 게. パウロは自分にあった病気がトゲだと表現しました。 그래서 이걸 사단의 사자라 그랬어요. またそれをサタンの使いだと表現しました。 가시를 누가 주는 거냐 이 말이에요. そのトゲを誰が与えたのか 발견하셔야 돼요. 見つけなければいけません。 질병의 가시, 사단의 가시가 이게 사단이 주는 거야. そのトゲはサタンの使いだと言います。 사단이 즐겨 사용하는 도구야. サタンが用いる道具でした。 약한 것들을 이용해서 우리를 넘어뜨리는 거예요. その弱さをサタンも用いて私を倒そうとしま 어떤 す。 사람은 질병을 통했어요. ある人は病気を通して、 어떤 사람은 돈에 약한 돈을 통했어요. ある人はお金を通して、 어떤 사람은 다른 사람 말을 통했어요. ある人は他の人の話を通して、 약한 걸 통해서 사람을 넘어뜨리는 거예요. 皆さんの弱い部分を通して人を倒そうとします。 그래서 특별기도 3번 했어요. なのでパウロも特別な祈りを3回しました。 질병이 나를 약하게 만들구나. この病気が私を弱ませる。 내가 건강해야 세계복음을 할 수 있구나. 健康であってこそ世界福音化ができるから。 당연히 생각할 수 있지요. 当然そのように考えるでしょう。 그래서 기도하는 거예요. だから3回も祈りました。 특별 기도 3번 했어요. 特別な祈りを3回したわけです。 하나님이 들으셨어요. 神がそれを聞かれました。 그런데 바울의 생각과 정반대예요. しかし、パウロが考えていたこととは正反対でした。 하나님께서 이렇게 말합니다. 神はこのように言われます。 오늘 우리에게도 이렇게 말합니다. 今日私たちもこのように言われるでしょう。 내 은혜가 네게 족하다 이 말이에요. 私の恵みがあなたに十分であるはずだ。 다른 말로 병든 것이 하나님의 은혜라 이 言 말이에요. い換えるとその病気も神の恵みであるということです。 자, 이런 답이 왔을 때요. 복음 없는 사람은 돌아버려요. このような言葉を聞いたときに福音がない人はもうこんがらがってしまいます。 여러분이 복음이 뭔 줄 압니까? 皆さんが福音が何であるか知ってますか？ 이래도 복음이고 저래도 복음이요. これも福音、あれも福音です。 병들어도 복음이고 그리스도고 나아도 그리스도요. 病気になってもキリストであり、病気が治ってもキリストです。 그게 복음이에요. それが福音です。 복음은 모든 문제 끝낸 거예요. 福音はすべての問題を終わらせ 여러분이 ました。 잘 돼야 예수가 그리스도가 아니에요. 皆さんがうまくなってこそイエス・キリストではありません。 못 되면 여러분 불평 원망합니까? 그거는 복음을 못 깨달은 じゃあう 사람이에요. まくいかないと不満不平ですか？それは福音を悟っていない人です。 내 은혜가 네게 족하다 이 말이에요. 私が与えた恵みがあなたに十 그게 分である。 복음이요. それが福音です。 좀 이해가 될는지 모르겠네. 少し理解できるかわかりませんが、 교회 와서 자기 뜻대로
뭐 응답을 받아야 그게 복음이야. すべての人が自分の思い通りに答えられてこそ福音だと思った。 사단이 주는 체질을 가지고 있으면서 サタンが与えた体質を持ったまま、 좀 잘 되면 좋아하고 少しうまくいけば喜び、 안 되면 삐끼고 うまくいかなけ 지 れば 마음대로 살고 말이야. 嫉妬して自分思うがままに生きている。 복음은 그게 아니에요. 福音はそうではありません。 죽어도 복음이고 살아도 복음이에요. 死んでも生きても福音が福音です。 네 은혜가 촉하다 이 말이에요. あなたの恵みはそれで十 네가 分だ。 복음 알고 있으면요 모든 문제 이긴다 그 あな 말이에요. たが持っている福音は全てに勝てるということです。 네 질병도 복음을 못 이긴다 그 その 말이에요. 病もその福音には勝てないということです。 네 가시도 사단도 복음을 못 이긴다 이 その 말이에요. トゲもサタンの使いであっても福音には勝てないということで 너는 す。 복음을 은혜를 가지고 있지 않냐 이 あなた 말이에요. はその福音という恵みを持っているのではないかと。 네가 오히려 네가 약한 거기에서 너는 강해질 수 있다 이 말이에요. だからむしろ弱さのうちで完全に現れるよう 그게 になる。 바울이 깨달은 거예요. パウロがそれを悟ったわけで 병 す。 나음은 하나님 은혜인 줄 알았는데 治る、病気が治ることが恵みだと思ってたので、 내가 능력이 약하지만은 병들었지만 여기에서도 내가 온전해질 수 있다. 私が弱さのうちにも完全になることができるんだ。 몸이 약해도 体が弱くても、 가난해도 貧しくても、 말 재주도 없어도 何か言葉が達者でなくても、 나는 할 수 있다 이 말. 私にはできるということ 그게 です。 복음이요. それが福音です。 제발 여러분 부탁합니다. 皆さんお願いします。 복음을 여러분이 정말 발견하셔야 돼요. 皆さんが本当に福音を発見しなければいけません。 예수님을 저울질하지 마세요. イエス様を計りで測ってはいけません。 무게에 달지 말라 이 말이에요. 測ってはいけないのです。 내 것을 잘 되고 내 것이 돼야만이 내 것이 올라가야 복이다. 그런 저울질하지 말라 이 말이에요. 私のものができて、私がうまくいってこそ福音だ。そのように測ってはいけません。 내 저울이 내려가도 예수님께서 올라가도 복음이요. むしろ私がどんどん下がっていっても福音です。 오히려 그게 복음이지. むしろそれが福音です。 왜 내 것이 올라가야 복음입니까? なぜ私のものが現れてこそ福音なのでしょう。 이래도 저래도 예수는 그리스도요. こうであれ、ああであれ、イエスはキリストです。 바울이 발견했어요. パウロが発見します。 그래서 내가 약한 것들을 자랑한다 그랬어요. だから私は自分の弱さを誇りましょうと言います。 약한 걸 자랑하세요. 弱さを誇ってください。 복음을 자랑하라 이 말이에요. 福音を誇るわけです。 여러분 약한 걸 자랑해야만이 하나님의 은혜가 임하는 거예요. 皆さんの弱さを誇ってこそそこに神の恵みが望まれます。 어떤 장로님은 14살 때부터 의사가 죽는다 그랬어요. ある長老は14歳の時から医者から死ぬという言葉を聞いてました。 우리 아이인데 늘 아파. 그 병원에서 14살 되면 죽는다 늘 いつ 그랬어요. も体が悪かったので病院に行ってみたら14歳の時からあなたはもうすぐ死ぬと聞いていたわけです。 이분이 78살까지 そ 살았어요. の方が78歳まで生きました。 약하다 그랬는데 78살 살았다니까. 弱いと聞いてきましたが78まで生きたわけです。 여러분 내가 약할 그때가 강합니다. 私が弱い、その時が強いのです。 그러면 그때가 뭐냐 이 じゃあ 말이에요. その時とは何でしょう。 내가 약한 게 아니라 약할 그때가 어떤 때냐 이 말이에요. 私が弱いじゃなくて弱いその時は一体どのような時なのでしょう。 그게 망대요. それが櫓です。 갈브리산의 망대를 만든 거예요. カルバリの櫓を建てるためです。 감난산의 망대를 만드는 거예요. オリーブ山の櫓を建てるためです 마가다락방의 망대를 만드는 거예요. マルコの屋上の間の櫓を建てるためです。 내가 약할 때 그 망대를 만든다면은 여러분은 강하는 거예요. 私が弱い時にこそそのような櫓を建てるんであれば強いわけです。 사람은 두 종류야. 人は2種類です。 약한데 강한 사람이 있고 弱いのに強い人がいます。 약한데 일어나는 사람이 있고 弱いのに起き上がる人がいます。 강한데 무너지는 사람이 し 있어. かし強いのに崩れる人がいます。 병들 때 제일 예화가 좋겠지요. 例えば病気になるとき、 내가 죽을 병 걸렸다. 私が死ぬような病気になった。 의사가 당신 오래 못 살 겁니다. 医者からもう長生きできないと聞いた。 약하지요. 弱いです。 그런데 그 사람은 살 수 있어. しかしその人は生きることができます。 강한데 強いのに 죽는 사람 많아요. そのまま死ぬ人もいます。 두 종류입니다. 2種類です。 여러분 예수 그리스도는요 구원만 가고 천국만 가는 분이 우리를 보내는 분이 아니에요. イエス・キリストはただ私たちを天国や地獄に送る方で 우리와 あります。 함께 하시며 私たちと共におられ、 귀신을 쫓아내며 悪霊を追い出し、 전도할 수 있는 힘을 주시는 거예요. 伝道できる力も与えられます。 내가 약할 때 그때가 약할 때 내가 뭘 해야 되냐 이 말이에요. 私が弱いその時にこそ何をしなければいけない。 가난할 때 내가 뭐 해야 되냐 이 말이에요. 貧しいその時にこそ何をしなければいけない。 원망 불평 인본주의 쓰지 말고 하나님의 일에서 벗어나지 말고 그때 내가 뭘 해야 되겠냐 이 不 말이에요. 満不栄を使って、人本主義を使って神の働きから
遠ざかるんじゃなくて何をしなければいけないのか。 그때 근본을 찾으라 이 その 말이에요. 時こそ根本を見つけなければいけないのです。 그때 예수님 근본을 찾아야 될 거 その 아니에요. 時にイエスの根本を見つけなければいけない。 교인들이 이걸 못 찾는 し 거예요. かし生徒たちがそれを見つけられないのです。 평상시는 모릅니다. 日頃は知りません。 다 할렐루야요. みんなハレルヤです。 딱 문제 오면요 근본에서 벗어나는 し 거예요. かし問題が来た途端、その根本から離れていきます。 하나님 떠납니다. 생각에서. 考えがもう神から離れます。 뿌리 하나님 떠납니다. 뜻도 없어요. 神の御心など残りません。 체질 하나님 체질 아니에요. 体質も神が願われる体質ではありません。 복음이 그리스도가 답이 아니라 그 말이에요. 福音が答えになっていないからです。 내가 그때 갈보리산 감난산 마가다락방 그때가 여러분이 이게 있어야 돼. 私が弱い時にこそ、カルバリの丘、オリーブ山、マルコの屋上の魔の契約を立てなければいけない。 있다면은 그때가 강할 때예요. それが立てたなら、その時こそが皆さん強い時です。 죽고 사는 건 하나님 손에 달린 거 아니에요. 生きる死ぬは神の手にかかっています。 왜 여러분이 결정합니까? なぜそれを皆さんが決めるんですか？ 가난한 거 여러분이 결정합니까? 하나님이 결정하는 거요. 貧しいことも皆さんが決めるんじゃなくて神が決めることです。 부한 것도 하나님이 결정하는 豊 거요. かであることも神が決めることです。 여러분은 근본 속으로 들어와야 되는 거요. 皆さんは根本の中に入っていかなければいけません。 일신 전신 지숙이에요. 一心全心持続です。 이 일신 전신 지숙이 안 돼. この一心全心持続ができないのです。 예수가 답이 아니니까. イエスが答えではない。 그리스도가 답이 아니니까. キリストが答えではない。 그리스도가 일심이 안 돼. キリストで一心になれない。 말씀이 전심이 안 돼. 御言葉に前進することができない。 기도가 지숙이 안 되는 거예요. 祈りが持続できます。 그래서 사단에게 당하는 だ 거예요. からサタンにやられるのです。 결론입니다. 結論です。 우리 교회는 육신적으로 약한 교회. 私たちの教会は肉体的には弱い教会です。 저는 늘 하나님 기도하겠지만 지금 우리 교회 약하다. 祈りながらも、私はまだこの教会が弱いと考 왜 えています。 교회 하나를 꾸려 못 나가니까. 教会一つを営むこともできない。 교회 하층도 못 내는 正直 교회니까. 教会の家賃を出すのも大変です 목사 사례비도 못 주는 교회니까. 牧師の謝礼も出てこない教会です。 교회가 약한 교회다. 弱い教会だ。 저는 그렇게 봅니다. 私はそのように見ています。 그러나 しかし、 개성은 안 될 것이다. それが続くことはないだろう。 우리가 약하지만은 弱いけど私たちが 그때 우리가 뭘 해야 될 そ 것이냐. の時にこそ何をしなければいけない。 우리가 사도행 138장으로 138절로 돌아온다면은 하나님은 우리를 반석위에 만들어 놓으시고 일을 하실 것이다. 使徒一章138に私たちが戻るんであれば、神は私たちを岩とされ、その上に神の働きをされるだろう。 그래 여러분이 싸우세요. だから皆さんがその戦いをしてください。 목사가 아무리 재주가 있고 똑똑해도 여러분이 힘이 없으면 소용없는 거예요. 牧師がいくら賢くても皆さんにその力がなければ意味がありません。 여러분의 목사는 딴 데 가서 굴리면 안 돼. 皆さんの牧師が他のところに行って力を失ってはいけません。 왜 여러분의 목사가 딴 사람에게 손가락으로 굴릴 필요가 뭐 있어요? 皆さんの牧師が他の人に指を刺される必要はないわけです。 여러분이 목사를 살리는 거예요. 皆さんが牧師を生かすのです。 교회를 살리고 教会を生かし、 군사 영적 싸움 하세요. 兵士として霊的戦いをしてください。 군사는 적이 있을 거 아니에요. 兵士には敵がいます。 적은 세 가지예요. 敵は3つです。 내가 적이에요. 私が敵であり、 여러분과 싸우라 이 말이에요. 皆さんと戦うわけ 내 약함과 です。 싸우세요. 私の弱さと戦うわけです。 환경이 적이에요. 環境が敵です。 환경과 싸우세요. 環境と戦ってください。 아니 왜 복음이 환경을 못 이깁니까? なぜ福音がその環境に勝てないのでしょうか。 질병을 왜 복음이 못 な 이깁니까? ぜ病に福音が勝てないのでしょうか。 싸우라 이 말이에요. 戦ってください。 사단과 싸우세요. サタンと戦ってください。 경기하는 자 協議するもの。 말씀 따라가세요. 御言葉についていくの 내 です。 따라가지 말고 말씀 따라가요. 私の考えについていくんじゃなくて、御 설교 言葉についていく 듣고 のです。 말씀 따라가라 이 말이에요. 御言葉を聞いて、御言葉についていってください。 농부 農夫です。 먼저 은혜 받으세요. 先に恵みを受けてください。 은혜를 제일 먼저 받으세요. 誰よりも先に恵みを受けるわけです。 그러면서 기다리는 거예요. そうしながら待つわけです。 언젠가는 사과나무의 열매가 맺히게 돼 있어요. いつかは必ず実が実るようになっています。 자, 오늘 여러분이 말씀 중에서 내 약한 것이 뭔가를 한번 찾아보세요. 今日御言葉を通して皆さんの弱さを見つけてみてください。 그 약한 것을 찾았더라면 그걸
자랑하세요. その弱さを見つけたんであれば、それを誇ってください。 그리스도 안에서, キリストの中で、 감난산 안에서, オリーブ山の中で、 마가다락방 안에서 マルコの屋上の魔の約束の中で、 자랑하면서 작품을 만들어 보세요. それを誇りながら作品を作ってみてください。 내가 약할 그때 강함이라. 私が弱い時にこそ強い。 원망, 핑계, 이 핑계, 저 핑계 대지 말고 恨みや不満や不栄、言い訳をせず、 사단에게 속는 거예요. それがサタンに騙されることです。 원망하는 사람은 사단을 속고 있어요. 不栄を言っている人は騙されている人です。 약하다는 것은 답을 찾았다 이 말이에요. 弱いというのは答えを見つけ 아, た。 내가 약하구나. 私は弱いんだ。 내가 이런 영적인 문제 있구나. このような霊的な問題があるんだ。 약할 때 답을 찾는다 이 말이에요. 弱い時こそ答えを見つければいいんだ。 내가 강하면 답을 못 찾아요. 私が強ければ答えを見つけることができます。 내가 가난하고 힘들고 병들고 내가 참 안 풀릴 때 그 답을 찾는다 이 말이에요. 私が力がなく貧しく弱いその時に答えを見つけられるわけです。 그게 능력받는 통로고 기회예요. その弱さこそが力を受けることができる機会であり、 그래놓고 ツールで 하나님을 す 쓰시는 거예요. そのようなものを神が用いられるわけです。 치유가 안 되고 하나님은 안 쓰십니다. 癒されていないものを神は用いられません。 여러분, 바울이 주신 바울의 인생 메시지가 여러분 우리의 인생 메시지와 같은 거예요. パウロの人生のメッセージが私たちの人生のメッセージです。 바울은 큰일 할 수 있고 우리는 좀 적은 일을 하는 거예요. パウロは大きく用いられて、私たちは小さく用いられれば。 바울이 가는 곳마다 교회를 세워서 승리한 것처럼 우리도 여기서 교회를 세워서 승리하는 거예요. パウロが行くすべての現場で教会を立て上げたように、私たちはこの現場で教会を立て上げるわけです。 약함을 축복으로 바꾸세요. 皆さんの弱さを祝福に変えてください。 사단에게 고만 쏟고 サタンに騙されずをやめて、 복음을 발견하세요. 福音を見つけてください。 작품을 만들어 보라 이 말이에요. 作品を残してみてください。 이런 인생 되기를 주의 이름으로 축복합니다. そのような人生になることを主の皆で祝福します。 기도하겠습니다. お祈りします。 오늘 말씀이 우리에게 각인되고 뿌리 체질되게 하옵소서. 今日の御言葉が私たちに刻印され、根となり体質となりますように。 나의 약함을 보고 불신앙 원망하지 말게 하시고 私たちの弱さを見て不信仰せず、 그것이 사단에게 속는 것을 알게 하시고 それこそサタンに騙されていることを知り、 그 약할 때의 강함 속으로 들어가게 하옵소서. 弱いその時にこそ、誠の強さの中に入っていくことができますよう 그 に。 작품거리가 나오게 하시고 そこから作品が出てきて、 간증거리가 나오게 하옵소서. 証し事が出てくることができますように。 일본 복음화에 쓰임받는 저들과 교회되게 하옵소서. 日本福音化に用いられる私たちと教会になりますように。 예수 그리스도 이름으로 イエス・ 기도하옵나이다. キリストの皆でお祈りいたします。 아멘.